세탁기의 혁신을 보라. 마이디어 드럼 세탁기의 모든 특징과 후기. 대용량 세탁의 혁신이자 에너지 절약의 시작으로 매일 쌓이는 빨래 무더기와 늘어나는 전기요금 때문에 고민하시는 분들에게 적합한 해결책을 소개합니다. 복잡한 설치 과정까지 더해져 스트레스를 느끼고 계신가요? 이제 그 걱정을 덜어드릴 제품이 있습니다. 바로 마이디어 드럼 세탁기 12kg입니다. 이 세탁기는 에너지 효율 1등급으로 경제적이며 대용량 12kg까지 한 번에 세탁 가능합니다. 덕분에 한 번에 많은 빨래를 감당할 수 있어 옷더미에서 자유로워질 수 있습니다. 전문가가 직접 방문하여 설치를 도와드리기 때문에 걱정 없이 바로 사용하실 수 있습니다. 다음으로는 이 제품의 사용 방법과 특징을 자세히 알아보겠습니다. 마이디어 드럼 세탁기로 일상 속에서 효율적이고 경제적인 삶을 경험해보세요.